สบายดี สบายดีนะลูก สบายดี สบายดีตอนสวยพี่น้องจ๋า โทรหาน้องบอยพี่น้อง ก็บอกข่าวบ่ดีกับแม่โลดได้ น้องบอยก็ได้ เพิ่นไปอย่างหนาวๆ แล้วไปถืกอากาศอันร้อนเนาะ อยู่กรุงเทพฯ อากาศเปลี่ยนพี่น้อง เป็นอะไรลูก บ่สบายเพิ่นว่าพี่น้อง เปิดทำงานมื้อแรกก็บ่สบาย ต้อนรับโลดว่าซั่น เรียกเส้นร่อนกับเส้นเล็ก เส้นร่อน ลันตา วุ้นเส้น เขาว่าเลยนะ เส้นร่อน เพิ่นติดปากอันอยู่บ้านติบ่ เส้นร่อนวุ้นเส้นน่ะเด้พี่น้อง ตะกี้เนี่ยจะว่าวุ้นเส้น วุ้นเส้น บัดเขากลับไปส่งเขาสั่งเส้นร่อน สบายดีอีกรอบเด้อพี่น้อง มาทักทายกับน้องบอยจ้ะ คิดฮอด คิดฮอดลูกก็เลยโทรหาพี่น้อง โทรหาเพิ่นว่าบ่สบาย บ่สบายแต่ว่าเฮ็ดงานอยู่พี่น้องเอ้ย อ่ะ มาแว่นด้วยเดี๋ยว เอาลวกอันนี้ให้เนาะ ให้หลานแหน่ ลวกก๋วยเตี๋ยว หม้อฮ้อนอยู่พอดี ลุงพรว่างนะ ลุงพรเฮ็ดให้ ให้พ่อเฒ่าพรเฮ็ดให้เด้อ แป๊บหนึ่งเด้อ อ่ะ พ่อเฒ่า มาม่าย่างอยู่ เส้นนี่นะ เส้นเพิ่นนี่แหละ บ่ใส่ถุงกลับบ้าน ใส่ถุงกลับบ้าน เดี๋ยวจะกรอบสี่กรอบ มีลูกค้าแล้วติลูก เดี๋ยวเตรียมเครื่องไว้นะ ให้ลูกค้าปรุงให้เฮาเด้อ เพราะว่าวันนี้ก็พามาทาปิดๆ ฮะ แห้งก็ไปเปิดไฟร้านล่อเขา โอ้ย แห้งก็เขามารุ่นๆ นี่ บางคนอยากรุ่นๆ เขามาสั่งเลย เออ โอ้ย เขาเจ้าหิวเว้ย อย่างเขามากำลังอ่านเมนูเลย วันนี้หยุดค่ะ พ่อหยุดแล้วครับ มื้อนี้พ่อเจ้าก็เปิดสนามมวยให้ไก่อีกแล้ว มื้อนี้เปลี่ยนมื้อ เออ วันอาทิตย์เขาลงในเฟซ เปลี่ยนเป็นวันอาทิตย์ บ่เปิดวันพฤหัสแล้ว น้องฟ้าล่ะ น้องฟ้าบ่ทันตื่นบ่ น้องฟ้าน่ะ โอ้ย เองก็ตื่นก่อนหมู่ลงมาก่อนหมู่ หาวจะเปิดฮ้าน ของให้น้องพ่อ ได้ ปลาโกโก้เอาไหม เอาไหม เอาไหม เริ่มมื้อนี้ เอาไหม เดี๋ยวมันดู เดี๋ยวดู ใช่ เดินได้แล้วนะ พี่น้อง พี่น้อง กำลังเดินกระจุกกระจักมาแล้วพวก คนสวยของป้าบัวนะพี่น้อง ถั่วงอกเจ้าบ่มีบ่ มันก็อยู่ในถุงผักหั่นแหละ บ่ หลานบ่ใส่หยังใด ใส่หยังบ่ อ่ะ ใส่ตั้งแต่ลูกชิ้นอย่างเดียวกับหมูกรอบ ผักหอมนี่ก็บ่ได้ใส่บ่ บ่ บ่ใส่หยังจักอย่าง ใส่แต่ลูกชิ้นกับหมูกรอบ โอ้ จุจะ จุจะอยู่พี่น้อง ฮะ ไอ้บิ๊กก็ตื่นแล้ว ยัง ไอ้บิ๊กตื่นแล้ว ไปอัน เอาไก่ออก อัน ออกตากแดดแล้ว ไอ้บิ๊กเรามักไก่ ตื่นมาเราก็ต้องไปหาไก่ก่อน ซ้าย คนสวยน่ะ ไก่เราอยู่ไส ป๊าด เต็มหน้าจอพี่น้อง ป๊าด บ่เห็นเด้ โอ้ สวัสดีค่ะ สวัสดีก่อนแล้วลูก ชิ้นเปื่อยจะได้ใช่ไหม บ่ใส่ ใช่บ่ อ่ะ ใส่แต่ลูกชิ้นนี่ เออ โอ้ย พี่น้อง เต็มหน้าจอ โดย เห็นแล้วจ้า ได้อีหยังมาอวดนั่น ได้อีหยังมาอวดป้าลุงนั่น ได้ข้าวหลามอีกแหละ โอ้ ไปอยู่กรุงเทพฯ ยังข้าวหลามอีกอยู่ พี่น้อง โอ้ย ได้อิหยังก็อยากอวดอยากอ้างได้พี่น้อง โอ้ย ได้ข้าวหลามบั้งใหญ่ ป๊าดโธ่ เออ แบ่งให้บอยกินนำอยู่บ่ บ่ แบ่งให้บอยอยู่บ่ เออ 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 ตัวดีที่ใช่อยู่บ่ บ่ ใช่ ใช่ ชั่วโมงกรอบคนนี้ บอยกินบ่ เพิ่นว่าพี่น้อง มีความสุขแล้วเนาะ ไอ้บอยลงไปอยู่นำละบาดนี้นะ ได้ไอ้บอยไปอยู่นำแล้วเพิ่นมีความสุขแล้วพี่น้องเอ้ย ตื่นแต่เช้าๆ เออ ยามว่างเพิ่นก็เล่นกับอ้ายเพิ่นเด้ แป๊บหนึ่งเด้อ แป๊บหนึ่งเด้อป้า เดี๋ยวป้าโทรมาให้ป้าปรุงก๋วยเตี๋ยวให้อันลูกค้าก่อน แป๊บหนึ่ง แป๊บหนึ่ง เดี๋ยว น้องฟ้าคนสวย เดี๋ยวมา เออ ปรุงซะก่อน เดี๋ยวอันแม่เฒ่าใส่ให้ ลูกค้าน้อยกูเอาพี่น้อง มาทุกเทื่อต้องได้ปรุงให้ ดีใจ แป๊บหนึ่ง แป๊บหนึ่ง ปรุงลูกค้า เอ้ย ปรุงลูกค้า ไปแล้ว พ่วงแล้วป้าบัวพี่น้องเอ้ย ปรุงลูกค้าก่อนเพิ่นว่า ลูกค้าก่อน มันก็แล้วชาติแล้วเว้ย ลูกค้า เดี๋ยวให้ลูกค้าก่อน ไปวะ ปรุงพญาอินทร์ให้บ่ เออ ได้หมูกรอบนำได้มื้อนี้นะ เอามาแบ่งกันดิ แหม โกโก้ จ้า หน่อย ทอนเงินให้น้องในลูก ตามอันใบร้อย โกโก้ ซื้อก๋วยเตี๋ยวทอด 70 กินแกะแกะ นี่ไง วันนี้ก็มาข่อยอยู่นั่นนี่ แม่เอาไหมแม่ ฮะ เอาจักบาท ทอน 70 ลูก เอาไง เอาเงินทอนมาซื้อเครื่อง 5 บาทแล้วอะ ได้ บ่ไหวเลย ให้เจ็บๆ เข่าหัวให้ก่อนพี่น้อง โอ้ตาย สวัสดีจ้า เออ โทรหาน้องบอย โทรกะอัน เป็นหวัดเลย จะเฮ็ดงานไว้จะบ่มื้อนี้นะ ไข้ อากาศมันเปลี่ยนเด้ อากาศเปลี่ยนเลยแม่ ไข้เหี่ยวอาจารย์ เพิ่นไปใส่กระสิเก็บเงินมาแล้วมื้อนี้ มาเร็วๆ มาม่า 2,000 วันนี้จะใช้บริการอัปรีย์ซาลอน 1 วันพี่น้อง ว่าเอามา เอาไว้แล้วป้าบัวขี้ฝุ่นกองมาหลายแล้ว ให้เจ๊เจี๊ยบเก่าขี้ฝุ่นออกให้ก่อนพี่น้องเอ้ย งามแท้ เฮ็ดหยังอยู่เดี๋ยวนี้นะ อู้ ได้บักกะลามาซื้อเนาะ อ้ายทอนแล้วยังเงิน โอเค thank you ฝุ่นพี่น้องเอ้ย จะแม่นว่าฝุ่น โพดโพว่าฝุ่น โอ้ย ฝุ่นไปแล้วมันยังเฮ็ดขวัญ เรื่องมันเรื่อง เฮ็ดหยังอยู่เดี๋ยวนี้นะ ก็ไผอ้วนนะ ตื่นนอนแต่เช้าๆ พุ้นน้องบอยว่า โอ้ย ผมงามเลย บ่มัก เพิ่นหาว จ้ะ มาแล้ว ได้หรือเปล่า มาได้แล้ว มาได้แล้ว เจี๊ยบ ขายืดคือบ่หายจัน เออ เดี๋ยว โอ้ย เดี๋ยว ถ้าทวงขายืดพร้อมจกแบงค์มาให้เบิ่งเลย พ่อไปใส่ละพ่อนะ เดี๋ยวเอาของอยู่ ก็ไปช่วยไอ้บอยเตรียมมัน เตรียมของขายติล่ะ เด็ดผัก หั่นผัก แต่ว่าบ่แม่นบ่ ไปตัดผมกันเด้อ ตัดผมให้ป้าบัวก่อนเด้อ ก็พอจะโอเค คันแต่ว่าจังอยากสระ โอเคปะ โอเค ลาป้าลาลุงก่อนแล้ว สวัสดีค่ะ โอเค น่า ใจบอยเด้ ไอ้บอยขายของ ไอ้บอยขายของแล้ว บอกไอ้บอย บอกไอ้บอยกินยาเด้อ บอกไอ้บอยกินข้าวกินยาเด้อ ไป กินข้าวกินยาสิได้หายป่วย โอเค ไปละจ้ะพี่น้อง ลาไปพร้อมน้องฟ้าละจ้ะ ไปให้เจ๊เจี๊ยบสระผมให้ก่อน อำลาพระจากละจ้า อัปเดตน้องบอย ว่าเป็นยังไงบ้างเนาะ ทุกคนก็คิดฮอดน้องบอย คือบ่ต่างกันกับป้าบัวแหละจ้ะ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณที่ให้กำลังใจครอบครัวป้าบัว ฮักแพงเอ็นดูน้อง ไปละจ้า พบพ่อป้าบัวและครอบครัวในคลิปหน้าจ้ะพี่น้อง